43 বছর ফইয্যন্ত হুজুর কেবলায়ে আলম দুনিয়াত যতদিন বাঁচি আছিল, 2020 সাল ফইয্যন্ত দরবারর এই মিলাদুন্নবী মাহফিল হুজুর কেবলা প্রত্যহ কি গইত্তো? সদারত গইত্তো, সভাপতিত্ব গইত্তো। চট্টগ্রাম ন, সারা বাংলাদেশত্তুন, সারা বাংলাদেশর আলেম ওলামা, মুহাদ্দিসিনে কেরাম, পীর মাশায়েখ অল এই মাহফিলত উপস্থিত অইতো। হুজুর কেবলার এক্কান হতা ফরিষ্কার আছিল, নবী মহব্বতর প্রেম ইয়ান অইয়্যে দে আসল জিনিস। যার দিলর মইধ্যে এশকে মোস্তফা নাই, ইতার দিল ইয়ান বিমার। তো কি আল্লামা ডক্টর ইকবাল হঅদ্দে যে কি محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا لوح و قلم تیرے ہیں۔ আঁরার প্রধান উপদেষ্টা, পিএইচপি ফ্যামিলির মাননীয় চেয়ারম্যান আলহাজ সুফি মোহাম্মদ মিজানুর রহমানর সার্বিক তত্ত্বাবধানে আঁরার এই দরবারর মাহফিল আঞ্জাম অয়। চট্টগ্রামর প্রসিদ্ধ দরবার, দরবার হাশেমী আলিয়া শরীফত বিগত 47 বছরর ন্যায় এই বছরও 48তম ঐতিহাসিক 12 দিন ব্যাপী ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল দরবার হাশেমী আলিয়া শরীফত অত্যন্ত সুন্দরভাবে অনুষ্ঠিত অর ইনশাআল্লাহ, আলহামদুলিল্লাহ। ইমাম আহলে সুন্নত মুর্শিদানাল করিম শাইখুল ইসলাম ওয়াল মুহাদ্দিসিন হযরতুল আলহাজ আল্লামা শাহ সুফি কাজী মোহাম্মদ নুরুল ইসলাম হাশেমী রহমতুল্লাহ আলাইহি এই মাহফিল্লান প্রতিষ্ঠা গইজ্যিল নবী মহব্বতর প্রেমর উঅরে। এই মাহফিলর প্রতিষ্ঠা লগ্নত্তুন এই মাহফিল সম্পূর্ণরূপে ব্যবস্থাপনা গইজ্যে দে আঞ্জুমানে মুহিব্বানে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গাউসিয়া জিলানী কমিটি বাংলাদেশ, ইয়নর প্রতিষ্ঠাকালীন সভাপতি আছিল ইমামে আহলে সুন্নত আল্লামা হাশেমী। হুজুর কেবলায়ে আলম জীবদ্দশায় থাকাকালীন আঞ্জুমানর এ মুহিব্বানে রসুল গাউসিয়া জিলানী কমিটির সভাপতি হিসেবে বর্তমান সভাপতি আলহাজ আবুল কাশেম সওদাগর এবং সেক্রেটারি জেনারেল হিসেবে আলহাজ মাহবুব আলম কোম্পানি, যিনি আঁর পাশে বসা আছেন, ইতারা দুনোজনরে দায়িত্ব দিয়েরে হুজুর কেবলায় থাকাকালীন এই মাহফিল আঞ্জাম দিয়িল। তো 47 বছর যাবৎ দরবার চইল্যে সুন্দরভাবে। 43 বছর ফইয্যন্ত হুজুর কেবলায়ে আলম দুনিয়াত যতদিন বাঁচি আছিল, 2020 সাল ফইয্যন্ত দরবারর এই মিলাদুন্নবী মাহফিল হুজুর কেবলা প্রত্যহ কি গইত্তো? সদারত গইত্তো, সভাপতিত্ব গইত্তো। চট্টগ্রাম ন, সারা বাংলাদেশত্তুন, সারা বাংলাদেশর আলেম ওলামা, মুহাদ্দিসিনে কেরাম, পীর মাশায়েখ অল এই মাহফিলত উপস্থিত অইতো। এবং বর্তমানে হুজুর কেবলায়ে আলম 2020 সালত রুখসত অইবার ফরে বর্তমানে ওনার স্থলাভিষিক্ত আহসানুল উলুম জামিয়া গাউসিয়া কামিলা মাদ্রাসার সুযোগ্য প্রিন্সিপাল, জানশীন ইমাম আহলে সুন্নত অধ্যক্ষ মাওলানা কাজী আবুল বয়ান হাশেমী মুদ্দাজিল্লুহুল আলী 2020 সালত্তুন আজিয়ার দিন ফইয্যন্ত এই মাহফিলত আলহামদুলিল্লাহ সভাপতিত্ব গরি যার। হুজুর কেবলার যে ভক্তবৃন্দ অল আছে, ইতারার সার্বিক তত্ত্বাবধানে ব্যবস্থাপনায় এই মাহফিল আঞ্জাম অয়। তবরুকাত প্রত্যহ প্রায় 5 অইতে 6 হাজারর অধিক ফুরুষ, প্রায় 1 অইতে 1.5 হাজার মহিলা এই মাহফিলর মইধ্যে উপস্থিত থাকে। হুজুর কেবলার এক্কান হতা ফরিষ্কার আছিল, নবী মহব্বতর প্রেম ইয়ান অইয়্যে দে আসল জিনিস। যার দিলর মইধ্যে এশকে মোস্তফা নাই, ইতার দিল ইয়ান বিমার। তো কি আল্লামা ডক্টর ইকবাল হঅদ্দে যে কি محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا لوح و قلم تیرے ہیں۔ আল্লামা ডক্টর ইকবালর এই শের ইবার উদ্দি ইমামে আহলে সুন্নত আঁরা বেগ্গুনরে এই নবী প্রেমর শিক্ষা দি গেইয়্যে। আঁরার আঞ্জুমানর সেক্রেটারি জেনারেল মাহবুব আলম কোম্পানি সাব, আঁরার সভাপতি সাব উন্দি আছে, অনরাল্লা দেহা অইবো। এক্কান জিনিস চট্টগ্রামর এই সি প্লাস টিভির মাধ্যমে, চট্টগ্রাম সি প্লাস টিভির যিনি প্রধান, আঁর শ্রদ্ধাভাজন ভাই, আঁর খুব হাছর মানুষ, বন্ধুবর আলমগীর অপু, ও যেভাবে সি প্লাস টিভির মাধ্যমে সুন্নিয়তর, মাযহাব মিল্লাতর যে খেদমত অর, আজিয়া দরবারে হাশেমী আলিয়া শরীফর ফক্ষত্তুন, আঞ্জুমানে মুহিব্বানে রসুল গাউসিয়া জিলানী কমিটি কেন্দ্রীয় পরিষদর ফক্ষত্তুন আঁই অনরা সি প্লাস টিভিরে আন্তরিক ধন্যবাদ এবং মোবারকবাদ জানাইর। পাশাপাশি আজিয়ার 48তম মাহফিলর সমাপনী দিবস। এই বিগত 11 দিন যাবৎ চট্টগ্রামর যুগশ্রেষ্ঠ আলেম অল, মুহাদ্দিস অল, পীর মাশায়েখ অল, বিশেষ গরি ভারতত্তুন আঁরার দুয়ো বক্তা আইস্যিল। আঁরার প্রধান উপদেষ্টা, পিএইচপি ফ্যামিলির মাননীয় চেয়ারম্যান আলহাজ সুফি মোহাম্মদ মিজানুর রহমানর সার্বিক তত্ত্বাবধানে আঁরার এই দরবারর মাহফিল আঞ্জাম অয়। আঁরার অনরার কাছে দোয়া চাইর, এক্কান মেসেজ আহলে সুন্নত ওয়াল জামাত সহ সুন্নি মাযহাব মিল্লাতর কাছে এক্কান মেসেজ দিতাম চাইর, এই আঁরা সমস্ত ভেদাভেদ ভুলি যাইয়েরে, হিংসা, নিন্দা, একে অপরর সমালোচনা ভুলিয়েরে, আঁরা যদি ঐক্যবদ্ধ ন থাকি, আহলে সুন্নত ওয়াল জামাতর মাধ্যমে শফিউল মুজনবিন রহমতুল্লিল আলামিন, আকায়ে নামদার, মদিনে কি তাজদার, হাম গোলামো কি খরিদার, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে জীবন আদর্শ, 63 বছর হায়াতে জিন্দেগির এই মিশন, এই শিক্ষে, যে শিক্ষে ইমাম আহলে সুন্নত আঁরারে দি গেইয়্যে, ইয়ান সারা জাগার কাছে পৌঁছান সম্ভব ন, যদি আঁরা বেগ্গুন ঐক্যবদ্ধ না থাকি। কারণ ইমাম আহলে সুন্নত, সানিয়ে ওয়াইসুল করনী, ইমাম আজিজুল হক আল কাদেরী শেরে বাংলা রহমতুল্লাহ আলাই 1969 সালত দুনিয়াত্তুন পর্দা গরিবার ফরে 53 বছর যাবৎ আহলে সুন্নত ওয়াল জামাতর মাননীয় চেয়ারম্যান এবং ইমাম আহলে সুন্নত হিসাবে আঁরার পীর মুর্শিদ শাইখুল ইসলাম ওয়াল মুহাদ্দিসিন দরবারে হাশেমিয়া আলিয়া শরীফর প্রবক্তা, প্রতিষ্ঠাতা, এই 12 দিন ব্যাপী ঈদে মিলাদুন নবীর সর্বপ্রথম যিনি বাংলাদেশত পরিচালিত গইজ্জে, চালু গইজ্জে, হুজুর আল্লামা কাজী মোহাম্মদ নুরুল ইসলাম হাশেমীর যে স্বপ্ন, যে নবী প্রেম ছাড়া কোনোদিন একজন প্রকৃত আশেক, একজন প্রকৃত মুসলমান অন সম্ভব ন। আঁই সি প্লাস টিভির অনরা যারা আইস্যন, বিশেষ গরি আঁই আবারও আঁর ভাই আলমগীর অপু ভাইরে আন্তরিক ধন্যবাদ জানাইর যে হষ্ট গরি আঁরার এই মাহফিলর মধ্যে আজিয়া সি প্লাস টিভিরে ফাটাইয়্যে। আঁই এনল্লাই বুলি আঁরার আঞ্জুমানর সেক্রেটারি জেনারেল এবং আঞ্জুমানর সভাপতি সহ দরবার হাশেমিয়া আলিয়া শরীফর তামাম মুহিব্বিন, মোতাআল্লিকিন এবং আরাকিনে আঞ্জুমান, আঁরার সহসভাপতি আলহাজ মঞ্জুর আলম, আঁরার সহসভাপতি আলহাজ লোকমান ভাই সহ সকলর পক্ষত্তুন আঁই অনরা বেগ্গুনরে অভিনন্দন জানাইর। আজিয়ে আঁরার 12 দিন ব্যাপী মাহফিল ইয়ানত মিনিমাম 5 হইতে 6 হাজারর উঅরে, মিনিমাম 10,000 আঁরার সেক্রেটারি সাবে হঅর, মিনিমাম 6 হইতে 7 হাজারর উঅরে এহন বর্তমানে মহিলা অবস্থান গরের। যিয়ান আঁরার নিজামুদ্দিন আশরাফি সাবে অনরারে বেগ্গিন দেহাইবো। আঞ্জুমান সভাপতি, আজিয়ে আখেরি দিনত আঁরার অধিবেশন দুই ভাগে বিভক্ত। প্রথম অধিবেশন আঁরা দিনর 12:30টা পর্যন্ত শেষ গইজ্জুম রাতিয়ে। দ্বিতীয় অধিবেশন রাইতর 1টার ফরত্তুন শুরু অইবো সুবহে সাদেক পর্যন্ত। কারণ কি? রসুলে আকরাম, নবী আখিরুজ্জামান, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মা আমেনার শেকম পাকত, মা আমেনার ঘরর মধ্যে তশরিফ আইন্যে দে 12ই রবিউল আউয়ালর সুবহে সাদেকত। তো সুবহে সাদেকর মধ্যে জানশিনে ইমাম আহলে সুন্নত অধ্যক্ষ কাজী আবুল বয়ান হাশেমী এই মাহফিলর 48তম মাহফিলর 12তম দিবসর আখেরি মিলাদ, মুনাজাত এবং শাহী মুনাজাত গরিয়েরে আঁরার দেশর আহলে সুন্নত ওয়াল জামাতর এই যে ঐক্য এবং শান্তির লাই, বিশ্ব মুসলিমর ঐক্য এবং শান্তির লাই আখেরি মুনাজাত পরিচালনা গরিবো। আঁই অনরা বেগ্গুনরে ধন্যবাদ জানাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।